ఆనందం, నిన్ను బ్రతికించే వాక్యం, నిన్ను ధైర్యపరిచే వాక్యం, జీవమైన శక్తి కలిగిన వాక్యం, జీవమైన శక్తి కలిగిన వాక్యం, సత్యవాక్య సందేశం, సత్యవాక్య సందేశం, సత్యవాక్య సందేశం, సత్యవాక్య సందేశం. సత్యవాక్య సందేశం అను మా ఈ ఆధ్యాత్మిక కార్యక్రమాన్ని వీక్షిస్తున్న ప్రేక్షకులకు మన ప్రభు అయిన యేసుక్రీస్తు నామంలో శుభములు. దేశ విదేశాలలో దేవునిచే వాడబడుచున్న మా తల్లిగారైన రూత్ జెర్మియా గారు ఇప్పుడు సత్యవాక్య సందేశాన్ని అందిస్తారు. శ్రద్ధగా విందాం. సత్యవాక్య సందేశం ప్రేక్షకులకు ప్రభు అయిన యేసుక్రీస్తు నామంలో శుభములు. అందరూ బాగున్నారా? నిన్నటి రోజు క్రిస్మస్ పండుగ సంతోషంగా జరుపుకున్నారనే అనుకుంటున్నాను. మరి దేవుడు ఈ 2011 సంవత్సరం అంతా మనల్ని క్షేమముగా కాపాడినాడు. ఈ సంవత్సరం యొక్క చివరి వారంలో మనం ఉంటున్నాము. ఈ సోమవారము మంగళవారము వరుసగా ఒక్కొక్క దినం మాత్రమే మిగిలింది ఈ సంవత్సరానికి. ఈ చివరి వారంలో ఆయన కృపను, ఆయన చేసిన మేళ్లను తలపోసుకుంటూ ప్రభు సన్నిధిలో కృతజ్ఞులమై నూతన సంవత్సరం కొరకు సిద్ధపడదాం. ప్రియులారా, దేవుడు నమ్మదగిన దేవుడుగా ఉన్నాడు. మనల్ని ఆయన విడిచిపెట్టలేదు. నిత్యము మనతో ఉండి మనల్ని కాపాడి నడిపించి మరి కొద్ది రోజుల్లో నూతన సంవత్సరంలో ప్రవేశపెట్టబోతున్న దేవునికి మనం స్తుతులు చెల్లించుకుందాం. ఈరోజు మనం వాక్యాన్ని ధ్యానించుకునే ముందు చిన్న ప్రార్థన చేసుకుందాం. ఆ తర్వాత వాక్యాన్ని ధ్యానించుకుందాం. ప్రభువా, పరిశుద్ధుడా, ప్రేమస్వరూపి, నీ పరిశుద్ధ పాదములకు వందనాలు చెల్లిస్తున్నాము నాయన. 2011 సంవత్సరం అంతా కూడా నమ్మదగిన దేవుడవుగా మాతో ఉండి మమ్మల్ని నడిపించినందుకు స్తోత్రం. మీరు చేసిన మేళ్ల కొరకు వందనాలు చెల్లిస్తున్నాం ప్రభువా. క్రిస్మస్ పండుగ మీ జన్మదినాన్ని జ్ఞాపకం చేసుకొని నీ ప్రజలందరూ కూడా ఎంతో సంతోషంగా గడిపారు ప్రభు. మీరు మా కొరకు నరావతారిగా వచ్చి మమ్మల్ని రక్షించిన గొప్ప దేవుడవు గనక మీరు మాకు ఇచ్చిన రక్షణను బట్టి మేము ఈ సంతోషాన్ని కలిగి ఉన్నామయ్యా. అందుకై నీకే వందనాలు చెల్లించుకుంటున్నాం ప్రభు. ఈరోజు మరొకసారి నీ వాక్యాన్ని మేము ధ్యానించుకోవడానికి ఇచ్చిన అవకాశాన్ని బట్టి వందనాలు చెల్లిస్తూ నీవే మాతో మాట్లాడమని మమ్మల్ని నీ కృపాహస్తాలకు అప్పగించుకుంటూ ఈ వాక్యం వింటున్న ప్రతి బిడ్డను కూడా మీరు దీవించి వారి హృదయంలో ఆత్మీయ సంతోషాన్ని కలిగించమని యేసు నామమున ప్రార్థిస్తున్నాను తండ్రి, ఆమేన్. ఈరోజు ధ్యానం కొరకు యెషయా గ్రంథం 9వ అధ్యాయము 6వ వచనాన్ని చదువుకుందాం. చాలా సుపరిచితమైనటువంటి వాక్య భాగము. ఏలయనగా మనకు శిశువు పుట్టెను, మనకు కుమారుడు అనుగ్రహింపబడెను, ఆయన భుజము మీద రాజ్యభారముండును. ఆశ్చర్యకరుడు, ఆలోచనకర్త, బలవంతుడైన దేవుడు, నిత్యుడగు తండ్రి, సమాధానకర్తయగు అధిపతి అని అతనికి పేరు పెట్టబడును. ఈ వాక్య భాగము క్రీస్తు పుట్టుకకు, క్రీస్తు జన్మానికి సంబంధించిన వాక్యమే. అయినా ఇందులో అనేక ఆత్మీయ విషయాలు నేర్చుకోవచ్చు. అయితే ఈరోజు మాత్రము ఆయన భుజం మీద రాజ్యభారం ఉండును అనే వాక్యాన్ని ధ్యానించుకుందాం. ఈరోజు మన ధ్యాన అంశము భారములను భరించే ప్రభువు. ఇందులో ప్రభువుకు పెట్టబడిన పేర్ల గురించి మరి ప్రవక్త అయిన యెషయా ద్వారా దేవుడు ముందుగానే మరి ప్రవచించాడు. ఆశ్చర్యకరుడు, ఆలోచనకర్త, బలవంతుడగు దేవుడు, నిత్యుడగు తండ్రి, సమాధానకర్తయగు అధిపతి అని ఆయనకు పేరు పెట్టబడును అని 5 పేర్ల గురించి ఇందులో వ్రాయబడి ఉంది. ఒక్కొక్క పేరు తీసుకున్నా కూడా అనేక అంశాలు ఇందులో నుండి ధ్యానించుకోవచ్చు. కానీ ఈరోజు మాత్రము మనకు అనుగ్రహింపబడిన కుమారుడు ఆయన ఏమీ చేసేవాడుగా ఉన్నాడు మన జీవితంలో. క్రింద వ్రాయబడి ఉంది, ఆయన భుజం మీద రాజ్యభారం ఉండును అని వ్రాయబడి ఉంది. ప్రియులారా, మనకు కుమారుడు అనుగ్రహింపబడ్డాడు, మనకు శిశువు అనుగ్రహింపబడ్డాడు, ఆయన భుజం మీద రాజ్యభారం ఉండును అని వాక్యంలో వ్రాయబడి ఉంది. దేవునికి స్తోత్రములు. ఈ లోకంలో జీవిస్తున్న ప్రతి ఒక్కరు కూడా ప్రతిరోజు కూడా భారభరితమైన హృదయముతో ఎంతో భారములను మోస్తూ వారి యొక్క దినములను గడుపుకుంటూ ఉన్నారు. ప్రతినిత్యము కూడా
ఎన్నో భారములు, ఎన్నో బాధ్యతలను కలిగి ఉంటున్నారు. అయితే మనకు అనుగ్రహింపబడిన కుమారుడు, మనకు అనుగ్రహింపబడినటువంటి యేసు ప్రభువు ఆ భారములనన్నిటినీ భరిస్తానని మనకు వాక్యంలో తెలియజేస్తూ ఉన్నాడు. దేవుని బిడ్డలారా, ఆయన భుజం మీద రాజ్యభారం ఉండును. ప్రభు అయిన యేసుక్రీస్తు ఈ లోకంలోనికి వచ్చింది మన భారములను భరించడానికి, మన బాధ్యతలను వహించడానికి అనే విషయాన్ని మనం గుర్తించుకోవాలి. మన భారములు భరించాలనంటే ముందుగా మన భారం తీసుకెళ్ళి ప్రభువు మీద వేయాలి. ఎవరి భారం వారే ప్రభువుకు అప్పగించకుండా నేనే మోసుకుంటాను, నేనే సాల్వ్ చేసుకుంటాను అంటే ఆ మొయ్యలేని భారాన్ని మోస్తూ అనేక సమస్యలకు మనము గురైపోతూ ఉన్నాము. దేవుని బిడ్డలారా, దేవుని వాక్యం సెలవిస్తుంది ఏంటంటే మనకు శిశువు అనుగ్రహింపబడ్డాడు, మన కొరకు శిశువు పుట్టాడు ఈ లోకంలో, మనకొక కుమారుడు అనుగ్రహింపబడ్డాడు. ప్రభు అయిన యేసుక్రీస్తుని దేవుడు మనకు అనుగ్రహించాడు. తన సొంత కుమారుణ్ణి మనకు అనుగ్రహించిన ప్రభు ఆయనతో పాటు సమస్తము అనుగ్రహిస్తానని సెలవిస్తూ ఉన్నాడు. అటువంటి మనకు అనుగ్రహింపబడిన యొక్క కుమారుడు మన భారములను భరిస్తానని సెలవిస్తూ ఉన్నాడు. గనుక ప్రియులారా, మన భారములు మనము భరించుకోక మన భారములను భరించే ప్రభువుకు మనం అప్పగించుకుందాం. మన భారములను మనమే మన భుజముల మీద మోయకుండా మన భారము ప్రభు భుజముల మీదకి వేద్దాం. కీర్తనకారుడైనటువంటి దావీదు 81వ కీర్తన 6వ వచనంలో ఇలాగంటున్నాడు, వారి భుజముల మీద నుండి నేను బరువును దింపగా వారి చేతులు మోత గంపలను ఎత్తకుండా విడుదల పొందెను అని రాశాడు. వారి భుజముల మీద నుండి నేను బరువు దింపగా. దేవుని బిడ్డలారా, మన భుజముల మీద ఉన్నటువంటి బరువు దింపేది మన ప్రభువు. మన చేతులు మోతగంపలను ఎత్తకుండా విడుదల పొందాలనంటే మన భుజముల మీద ఉన్న బరువును ప్రభువు దింపాలి. ఇశ్రాయేలీలు వెట్టి చాకిరి చేస్తూ మోయలేని బరువు మోస్తూ నిట్టూర్పులతో వారి దినములు గడుపుకుంటూ ఉండగా దేవుడు మోషేను వారి కొరకు పంపించాడు. ఎప్పుడైతే మోషే అహరోన్లు వెళ్ళి ఫరోతో మాట్లాడినారో అప్పుడు దేవుడు ఇశ్రాయేలీలను ఆ వెట్టి చాకిరి నుండి విడిపించి వారి భుజముల మీద నుండి బరువును దించేశాడు. నాకు తెలిసిన ఒక సహోదరి ఉండే, ఆమె ఎప్పుడు కూరగాయల గంప అమ్ముకొని ఆ తల మీద ఆ గంప పెట్టుకొని ఆమె యేసుప్రభుని నమ్ముకుంది. హైందవురాలు అయితే మా ప్రభువు మార్చాడు ఆమెను. ఆమె ఎప్పుడు కూరగాయలు ఇచ్చిన ఒక మాట అనేది, అమ్మా ఈ బరువు ఎప్పుడు పోద్దో, ఈ భారం ఎప్పుడు పోద్దో, నేను యేసయ్యను నమ్ముకున్నా, నా కొరకు మీరు ప్రార్థన చేయండి అమ్మా అని ప్రార్థన చేయించుకునేది. ఎప్పుడైతే ప్రభు సన్నిధిలో నిత్యం ప్రార్థించామో అనుకోకుండా ఆమె బరువును దేవుడు దింపేసి ఆమెకు మున్సిపాలిటీలో ఒక జాబ్ ఇచ్చాడు. అంతేకాకుండా ఆమె బాధ్యతలన్నిటి విషయంలో దేవుడు ఆమెకు జయమిచ్చాడు. ప్రియులారా, ఈ కుటుంబాన్ని బరువు బాధ్యత అనుకుంటున్నామేమో, మోయలేకపోతున్నామేమో, ఎన్ని రకాల సమస్యలతో సతమతం అయిపోతున్నామేమో, అది ఏ సమస్య అయినా, ఏ బరువు అయినా, ఏ భారం అయినా కూడా మనం ప్రభు సన్నిధిలో మొరపెట్టుకున్నప్పుడు ఆయన మన భుజముల మీద నుండి బరువును దింపే దేవుడు అంటున్నాడు. చాలా సంవత్సరాల క్రితము మేము కూడా రామ్నగర్లో వాటర్ స్కేర్సిటీ వచ్చింది. అప్పుడు ఎప్పుడు అనుకునేది ఈ నీళ్లు బయట నుండి తెచ్చేది ఎప్పుడు తప్పిపోద్దో అని. ప్రభు సన్నిధిలో ప్రార్థించగా దేవుడు మాకు సమృద్ధి అయిన నీటి సౌకర్యాన్ని ఇచ్చాడు. ఆ తర్వాత నేను ఎందుకు చెప్తున్నానంటే ఏ బరువు మనం మోసేవారమైనా, ఏ భారం మోసేవారమైనా కూడా మన భుజముల మీద నుండి దింపే ప్రభువు ఉన్నాడనే విషయాన్ని మనం గుర్తించుకోవాలి. అందుకే 81వ కీర్తనలో వారి భుజముల మీద నుండి నేను బరువును దింపగా వారి చేతులు మోత గంపలను ఎత్తకుండా విడుదల పొందెను అని రాయబడింది. గనుక మన భుజముల మీద నుండి బరువు దింపే ప్రభువు దగ్గరికి మనం వచ్చి ప్రార్థించుకోవాలి. ఆయన మనకు అనుగ్రహింపబడ్డది ఎందుకు అనంటే మన భారమును భరించడానికి. అందుకే ఆయన భుజముల మీద రాజ్యభారం ఉండెను అని వ్రాయబడి ఉంది. 55వ కీర్తన 22వ వచనంలో మనం చూసినట్లయితే నీ భారము యెహోవా మీద మోపుము, ఆయనే నిన్ను ఆదుకొనును, నీతిమంతులను ఆయన ఎన్నడూనూ కదలనీయడు అని వాక్యం సెలవిస్తుంది. నీ భారము యెహోవా మీద మోపుము. ప్రియులారా, దేవుడు మనతో మాట్లాడుతూ ఉన్నాడు, బిడ్డ నువ్వు ఏ భారముతో ఉన్నావో కానీ నీ భారము నా మీద మోపు, నేను నిన్ను తప్పకుండా ఆదుకుంటాను అని సెలవిస్తూ ఉన్నాడు. కనుక మన భారములు ప్రభువు మీద వేద్దాము, ప్రభువు మనల్ని తప్పకుండా ఆదుకుంటాడు. నీ భారం యెహోవా మీద మోపుము, ఆయనే నిన్ను ఆదుకొనును, నీతిమంతులను ఆయన ఎన్నడూనూ కదలనీయడు. మన బిడ్డలు చిన్నగా ఉన్నప్పుడు వారిని ఎత్తుకొని మోస్తూ ఉంటాం. 1 సంవత్సరం ఎత్తుకుంటాం బాగానే, 2 సంవత్సరాలు ఎత్తుకుంటాం బాగానే, ఆ తర్వాత పెద్దగా అవుతూ ఉంటే వాళ్ళను మనం మోయలేము.
వారిని ఎత్తుకోలేము గనక వారిని దింపి నడిపిస్తూ ఉంటాం. నేను ఎందుకు చెప్తున్నానంటే మన చిన్నపిల్లలను మోయడం మనకు బరువు, కానీ మన ప్రభువు అయితే ఇదిగో నేను వృద్ధాప్యంకి వచ్చినా కూడా నేను మిమ్మల్ని ఎత్తుకుంటాను అని సెలవిస్తున్నాడు. అంతేకాదు, ఇశ్రాయేలీలారా ఇదిగో నేను గద్దరెక్కల మీద మోసుకొచ్చినట్టు నేను మిమ్మల్ని మోసుకొచ్చాను, నేను మిమ్మల్ని ఎత్తుకొని నడిపించాను అని చెప్తూ ఉన్నాడు. దేవునికి స్తోత్రం. దేవుని బిడ్డలారా, ఎత్తుకొని మోసుకొచ్చే దేవుడు అయి ఉంటున్నాడు. మన భారం అంతా ఆయన భరించే దేవుడు అయి ఉంటున్నాడు. ప్రభు మాటకు లోబడి మన భారం ఆయన మీద వేసినట్లయితే మనము తేలిగ్గా ఈ జీవితయాత్రను కొనసాగించడానికి వీలవుద్ది. అనేక రకమైన భారములు మనుషులు మోస్తూ ఉన్నారు. ఎలాంటి భారములతో మరి జీవితాన్ని గడుపుతున్నారనే విషయాన్ని వాక్య భాగంలో మనం చూసుకుందాం. మత్తయి సువార్త 11వ అధ్యాయము 28వ వచనంలో ఇలాగూ రాయబడి ఉంది, ప్రయాసపడి భారం మోసుకొనుచున్న సమస్త జనులారా మీరు నా యొద్దకు రండి, నేను మీకు విశ్రాంతినిచ్చేదను అని అంటున్నాడు. ఎంత మంచి పిలుపండి. ప్రయాసపడి భారం మోసుకొనుచున్న సమస్త జనులారా, వారెవరైనా కావచ్చు. ఏ సమస్త జనులారా అన్నప్పుడు ఈ లోకంలో ఉన్న ప్రతి మానవుడు, ప్రతి ఒక్కరికి వర్తిస్తుంది ఈ వాక్యం. నువ్వు ఏ కులమని, ఏ మతమని, ఏ జాతిని, ఏ రంగని, ఏ తేడా లేదు. సార్వత్రికమైన పిలుపు ప్రభు ఇస్తున్నాడు. ప్రయాసపడుతూ భారం మోసుకొంచున్న సమస్త జనులారా మీరు నా యొద్దకు రండి. ఈ పాప భారం అండి ఇది. ఈ లోకంలో జన్మించిన ప్రతి ఒక్కరికి భారం ఏంటంటే పాప భారము. మనం జన్మించడమే పాపంలో జన్మిస్తూ ఉన్నాము. అది మొదలుకొని ఎంత పెరిగి పెద్దవారమైపోతున్నామో అంతగా మనము పాపాన్ని పెంచుకుంటూ ఉన్నాము. కానీ ఈ పాప భారమును తొలగిస్తానని ప్రభు మనల్ని పిలుస్తూ ఉన్నాడు. నీ జన్మ పాపాన్ని, నీ కర్మ పాపాన్ని తొలగించడానికే ఆయన ఈ లోకానికి వచ్చాడు. అందుకే మరి వాక్యంలో వ్రాయబడి ఉంది, కన్యక గర్భవతి అయి కుమారుని కనును, తన ప్రజలను వారి పాపం నుండి ఆయనే రక్షిస్తాడని వాక్యం సెలవిస్తుంది. గనక ఈ లోకంలో ఉన్న ప్రతి వ్యక్తి యొక్క పాపమును తొలగించడానికి యేసు ప్రభు మాత్రమే అర్హుడు. ఎందుకంటే ఆయన మనకు రావాల్సినటువంటి శిక్ష భరించాడు, మన క్రయధనమును ఆయన చెల్లించాడు. గనక దేవునికి స్తోత్రం. దేవుని బిడ్డలారా, నశించిన దాన్ని వెతికి రక్షించడానికి వచ్చినటువంటి యేసు ప్రభు దగ్గర నీ పాపభారం ఏదైనా కూడా అది క్షమింపబడుతుంది. చాలాసార్లు కొంతమంది వచ్చి అడుగుతారు, అమ్మా నేను ఇంత ఘోర పాపిని, నేను ఇలాంటి తప్పుడు పనులు చేశాను, దేవుడు నన్ను క్షమిస్తాడా అని అడుగుతారు. మన దేవుని దగ్గర క్షమించలేని పాపం అంటూ ఏమీ లేదు. నేను ఎప్పుడు అనుకుంటూ ఉంటాను, అసలు ఇస్కరియోతి యూదా వచ్చి ప్రభువును క్షమాపణ అడిగితే ఇస్కరియోతి యూదాను కూడా క్షమించేవాడేమో అని నేను అనుకుంటూ ఉంటాను. ఎందుకంటే పేతురు అబద్ధమాడినప్పుడు పేతురును క్షమించిన ప్రభువు ఇస్కరియోతును క్షమించడా? ఎవరినైనా ప్రభువు క్షమిస్తాడు. గనక ప్రయాసముతో, పాపముతో, బాధతో, నిట్టూర్పుతో రోజులు గడుపుకుంటున్న నా ప్రియ సహోదరులారా, సహోదరులారా, మీ పాపం ఎలాంటిదైనా కావచ్చు. ఒకవేళ నరహంతకుని కావచ్చు, దొంగవు కావచ్చు, వేశ్యవు కావచ్చు, వ్యభిచారివి కావచ్చు, ఇంకా కలహప్రియునివి కావచ్చు, ఏ రకమైన పాపివైనా కూడా క్షమించే ప్రభు ఉన్నాడు. గనక ప్రయాసపడి భారం మోసుకొని నశించిపోకుండా ఆ పాపభారం ప్రభు మీద వేసినట్లయితే ఆ పాపభారం నుండి ప్రభు మాత్రమే నిన్ను నడిపించగలడు. మొదటిగా ఆయన మన పాపభారమును తొలగించే దేవుడై ఉంటున్నాడు. ఆ తర్వాత సామెతల గ్రంథం 27వ అధ్యాయము 2-3 వచనాల్లో చూసినట్లయితే అక్కడ మరొక భారం వ్రాయబడి ఉంది. ఏంటంటే కోపభారము. ఆ వాక్యంలో ఇలాగ వ్రాయబడి ఉంది, రాయి బరువు, ఇసుక భారము, మూడుని కోపము ఆ రెంటికంటే బరువు. చూసారా ప్రియులారా, రాయి బరువు, ఇసుక భారము. ఈ రెండింటికంటే మనుషుని కోపం మరింత బరువైంది, మరింత భారమైంది అని వాక్యం సెలవిస్తుంది. నిజమే, కొంతమందికి చాలా కోపం, ముక్కు మీదనే కోపం ఉంటుంది. ఏ మాట మాట్లాడినా కోపంతోనే మాట్లాడుతూ ఉంటారు. వాళ్ళు ఎవరినైనా చూసినా కూడా వారికి ఉన్న కోపం అనేది అర్థమైపోతూ ఉంటుంది. చూపుతోనే ఆమడ దూరంలో మనుషులను నిలబెడుతూ ఉంటారు, దగ్గరికి రానివ్వరు. బుద్ధిహీనుని అంతరంగంలో కోపము సుఖ నివాసము చేయనని వాక్యం సెలవిస్తూ ఉంది. కానీ దేవుని బిడ్డలారా, కోపం ఉన్నా కూడా ఆ కోపాన్ని మన ప్రభు తొలగిస్తానంటున్నాడు. నీ కోప భారాన్ని కూడా ప్రభు తొలగిస్తా అంటున్నాడు. మనుషులు ఎప్పుడు కూడా కోపంతో ఉండొద్దండి. చాలా చిరునవ్వుతో, చాలా దయతో, చాలా ప్రేమగా ఉన్నట్లయితే అది మనకు ఆరోగ్యాన్ని కలిగిస్తుంది. కొంతమంది ఏ మాట మాట్లాడినా చిటపట్లాడేస్తూ ఉంటారు. యోబు గ్రంథంలో వ్రాయబడి ఉంది, అనేకులు యోబు దగ్గరికి వచ్చారు, విధవరాన్లు,
తండ్రి లేనివారు, దిక్కు లేనివారు, పరదేశులు అందరూ వచ్చి లైన్ కట్టి యోబు దగ్గరకు వచ్చినప్పుడు యోబు ఒక మాట అంటాడు, ఏంటంటే వారు ఆశారహితులై ఉండగా నేను వారిని చూచి దయగా నవ్వి తిని. యోబు నవ్వగానే బహుశా ఆశారహితులుగా వచ్చిన వారందరూ మరికొంత దగ్గరకు వచ్చారేమో. నీవు దేవుని బిడ్డవైనప్పుడు ప్రతి ఒక్కరు నీ దగ్గరకు వచ్చే అంత ప్రేమను నీవు పంచి ఇవ్వాలని దేవుని వాక్యం సెలవిస్తుంది. ఎందుకంటే మన దేవుడు ప్రేమగల దేవుడు గనక మనము కూడా ప్రేమగల వారం అయి ఉండాల. గనక కోపం అనేది ఎప్పుడు కూడా విశ్వాసీ జీవితంలో, క్రైస్తవ జీవితంలో ఉండకూడదు. అట్లా అని చెప్పి కోపం రాకుండా ఉంటుందా? తప్పకుండా కోపం వస్తుంది. బైబిల్లో వ్రాయబడి ఉంది, యేసుప్రభు వారిని కోపముతో కలయజూచి అని వ్రాయబడి ఉంది. సమాజ మందిరానికి వెళ్ళినప్పుడు అక్కడ వ్యాపార పిల్లులాగా మార్చేశారని ప్రభువుకు కోపం వచ్చి వారిని కోపంగా చూశాడని ఉంది. అంతేగాని ఆ కోపము నిమిషం మాత్రమే కానీ ఆయన దయ ఆయుష్కాలము. అందుకే ఆయన కోపం నిమిషమాత్రం ఉండును, ఆయన దయ ఆయుష్కాలమంతా ఉండును అని కీర్తనలో వ్రాయబడింది. గనక ప్రియులారా, మరి కోపపడుడి కానీ పాపము చేయకుడి అని వాక్యంలో వ్రాయబడింది. అంతేకాదు నరుని కోపము దేవుని నీతిని నెరవేర్చదు అని వ్రాయబడింది. ఒక క్రైస్తవ బిడ్డగా, ఒక దేవుని బిడ్డగా, ఒక వ్యక్తిగా కోపం అనేది ఎప్పుడు కూడా ఉంచుకోకూడదు. ఎందుకంటే తన కోపమే తనకు శత్రువు, తన శాంతమే తనకు రక్ష అని చిన్నప్పుడు పద్యం నేర్చుకున్నాను. గనక దేవునికి స్తోత్రం. దేవుని బిడ్డలారా, ఒకవేళ ఎవరైనా కోపంతో ఉన్నా కూడా ఆ కోపం అనే లక్షణాన్ని తొలగించుకోవాలంటే నీ కోప భారాన్ని ప్రభు మీద వేస్తే దాన్ని ప్రభు తొలగిస్తాడు. అలాగే సామెతల గ్రంథం 16వ అధ్యాయము 3వ వచనంలో వ్రాయబడి ఉంది, నీ పనుల భారము యెహోవా మీద ఉంచుము, అప్పుడు నీ ఉద్దేశములు సఫలమగును. నీ పనుల భారము యెహోవా మీద ఉంచుము. టెక్నాలజీ పెరిగిపోయింది కదండి, సెల్ ఫోన్లు వచ్చాయి. ఒక క్షణంలోనే ప్రపంచంలో ఏ మూలకున్న వార్తలు అందించుకోవచ్చు. ప్రతి ఒక్కరు చాలా బిజీగా అయిపోయారు. కనీసం బాత్రూంలోకి వెళ్ళినా కూడా అక్కడ కూడా సెల్ ఫోన్ పట్టుకొనే వెళ్తున్నారు. అంటే విషయం ఏంటంటే మనిషికి ప్రైవసీ అనేటువంటి లేని పరిస్థితి. నిద్ర లేచింది మొదలుకొని లేడికి లేచిందే పరుగు అన్నట్టుగా పనులు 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 ఎక్కువైపోతూ ఉన్నాయి. అయితే ఈ పనుల భారాన్ని కూడా ప్రభు తన మీద వేయమంటున్నాడు. ఎన్నో ఉద్దేశాలు కలిగి ఉంటాం కానీ వాటిని చేయలేకపోతూ ఉంటాం. అనుకున్న సమయానికి చేయలేకపోతుంటాం. కానీ దేవుని వాక్యం మనతో చెప్తుంది ఏంటంటే, నీ పనుల భారం యెహోవా మీద ఉంచుము, అప్పుడు నీ ఉద్దేశములు సఫలమగును. నీవు ఏ ఉద్దేశాన్ని కలిగి ఉన్నావో ఆ ఉద్దేశం సఫలం కావాలనంటే, నువ్వు అనుకున్న పనులు చేయగలగాలనంటే నీ పనుల భారాన్ని ఉదయకాలమే, ప్రభువా ఈరోజు నాకు ఈ పనులు ఉన్నవి నాయన, నా పనుల భారం అంతా నీకు అప్పగించుకుంటూ ఉన్నాను, ఈ పనులన్నింటిలో నీ సహాయమును నాకు దయచేయి అని ఆ ప్రభువును ప్రార్థించుకున్నట్లయితే ఆయన మన పనుల్లో మనకు సహాయం చేసే దేవుడు అంటున్నాడు. నా ప్రియులారా, నా వ్యక్తిగత అనుభవంలో నేను చాలా సందర్భాల్లో ఎన్నో పనుల చేత ఒత్తిడి కలిగి ఉండేదాన్ని. ఒకవైపు సేవ చేస్తూ ఉన్నాను, మరొక వైపు కుటుంబాన్ని చూసుకోవాలి. నా భర్త ప్రభు దగ్గరికి వెళ్ళిపోయాడు, 5 పిల్లలతో వారికి ఎన్నో బాధ్యతలు ఉంటవి. ఇలాంటి సందర్భాల్లో ప్రతినిత్యము నా పనుల భారాన్ని ప్రభువుకు అప్పగించుకునేదాన్ని. దేవుని వాక్యం సెలవిస్తుంది, నీ పనుల భారము యెహోవా మీద ఉంచుము, అప్పుడు నీ ఉద్దేశము సఫలమగును. గనుక ఏ పని ఒత్తిడి కలిగి ఉన్నా కూడా చింతపడేదానికంటే, తొందరపడేదానికంటే మనం ప్రభు దగ్గర మన పనుల భారాన్ని అప్పగించుకోవాలి. మార్తా యేసు ప్రభు వచ్చాడని చెప్పి విస్తారమైన పని చేస్తూ ఉంది. ఆ పని ఒత్తిడి వలన వచ్చి, ప్రభువా నేను ఒంటరిగా పని చేస్తుంటే నీకు చింత లేదా, నా సహోదరిని పంపించు అని చెప్పి, కొంచెం మరియకు చెప్పు నాకు హెల్ప్ చేయమని చెప్పి అని చెప్తూ ఉంది. అవును, పనులు చేస్తున్నప్పుడు ఎవరైనా వచ్చి హెల్ప్ చేస్తే ఎంత బాగుంటుంది అనుకుంటాం. హెల్ప్ చేయకపోగా ఆ పనులు ఇంకెక్కువ చేసేస్తారు మన చుట్టూన్నవారు. అయినా అటువంటి పరిస్థితుల్లో ప్రభు మనకు సహాయం చేస్తానంటున్నాడు. ప్రియులారా, ఇప్పటి వరకు మనం భారములు ఏమేమి ఉన్నామో అవి చూస్తూ ఉన్నాం. మన ప్రభు యొక్క భుజముల మీద రాజ్యభారం ఉంది. ఆ రాజ్యభారము ఆయన భరించడానికి సిద్ధంగా ఉన్నాడు. వ్యక్తిగతంగా మనము కలిగి ఉన్న భారములు ప్రభు మీద వేయాలని ప్రభు సెలవిస్తున్నాడు. ఒకటి పాపభారము, రెండవది కోపభారము, మూడవది పనుల భారము. గనుక ఈ భారములు ప్రభువు మీద వేద్దాము. అంతేకాకుండా ఇంకా చాలా విషయాలు వాక్యంలో రాయబడి ఉంది. పాపభారము, కోపభారము, పనుల భారము అనే విషయాలు మనం ఇంతవరకు ధ్యానించాం. మరొక వాక్య భాగాన్ని చూసుకుందాం. అపోస్తుల కార్యము 20వ అధ్యాయము 9వ వచనంలో ఐతుకు అనే యవనస్తుడు అపోస్తులైన పౌలు ప్రసంగం చేస్తూ ఉంటే 3వ అంతస్తులో కిటికీ మీద కూర్చొని ఉన్నాడు. కిటికీ మీద కూర్చొని నిద్రాభారము వలన జోగి క్రింద పడి ప్రాణం విడిచిండని రాయబడి ఉంది. అవును,
దేవుని బిడ్డలారా, మరి ప్రసంగం వింటూ అపోస్తలుడైన పౌలు అర్ధరాత్రి వరకు మాట్లాడేసరికి ఐతుకనే యవనస్తుడు నిద్రాభారం వలన జోగాడు. అవును, నిద్ర కూడా ఒక భారమే. దాన్ని ఎంత కంట్రోల్ చేసుకుందామన్నా కూడా అది కంట్రోల్ కాదు. ఆ స్థలాన్ని ఎరగదు. మనం క్రింద పడుతున్నామా, ప్రాణం పోతుందా, మరి ఏం చేస్తున్నామో తెలియదు. చాలాసార్లు ప్రయాణం, బడలిక, పనులు చేసినందుకు అలసిపోయి మరెన్నో రకాలుగా అలసటతో ఉన్నప్పుడు ప్రతి వ్యక్తి కోరుకునేది నిద్రనే. అందుకే యేసు ప్రభువు తాను అప్పగింపబడబో ముందు రాత్రి ఆయన ప్రార్థన చేస్తూ ఉన్నాడు. మత్తయి సువార్త 26వ అధ్యాయము 43వ వచనంలో రాయబడి ఉంది. శిష్యులను వెంటబెట్టుకొని ప్రార్థన చేస్తూ ఉన్నప్పుడు ప్రభు ఒంటరిగా వెళ్ళి ప్రార్థన చేసి మరలా తిరిగి వచ్చి చూసేసరికి శిష్యులు నిద్రపోతూ ఉన్నారు. పేతురు, యోహాను, యాకోబులు నిద్రపోతూ ఉంటే, ఒక గడి అయినను మీరు నాతో మేలుకొని ఉండలేరా? మీరు శోధనలో ప్రవేశించకుండానట్లు మెలకువగా ఉండి ప్రార్థన చేయమని చెప్తే మీరు నిద్రపోతున్నారు అని చెప్పి మరలా వెళ్ళి ప్రభువు ప్రార్థించాడు. మరలా వచ్చేసరికి మరలా నిద్రపోతూ ఉన్నారు. అక్కడ వ్రాయబడిన మాట ఏంటంటే, ఏలయనగా వారి కన్నులు భారముతో నిండి ఉన్నవి, నిద్రాభారముతో నిండి ఉన్నది. అవును దేవుని బిడ్డలారా, అలసిపోతున్నావా, శ్రమలో ఉన్నావా, నీకు నిద్రాభారం ఉన్నా కూడా దాన్ని కూడా ప్రభువు తొలగించే దేవుడు, నీ శరీరానికి ఆరోగ్యం ఇచ్చే దేవుడు, నీకు ప్రశాంతతను అనుగ్రహించే దేవుడు అంటున్నాడు. గనుక నీ నిద్రాభారమును కూడా ఆయన ప్రభువు